강풍을 타고 번진 시뻘건 불길은 주택가로 빠르게 접근했습니다. 집 앞까지 산불이 번지면서 주민들은 몸만 빠져나와야 했고 불안한 마음에 대피소에서 뜬 눈으로 밤을 지새웠습니다. 이어서 김다로 기자가 취재했습니다. 주택가 뒷산에서 거대한 불기둥이 치솟습니다. 마을이 온통 화염으로 뒤덮였습니다. 집 뒤에도 도로 옆에도 농경지 근처까지 산불이 들이닥쳤습니다. 주민들은 외투도 제대로 챙기지 못한 채 서둘러 몸을 피했습니다. 식구를 불러가지고 뭐 아무것도 없는 몸만 나온다 하더라고요. 차 타고 물건 좀 챙겨가지고 시내 아들 집에 가자. 안동에서만 주민 450여 명이 긴급 대피했습니다. 놀란 주민들이 가스통을 옮기고 물도 뿌려봤지만 역부족이었습니다. 주민들은 마을 회관과 캠핑장 등 대피소에서 산불을 지켜보며 애를 태웠습니다. 엎어지셨다 하셨고 그리고 뭐 밤새 통화하는데 잠을 한 잠도 못 주무시고 그러니까 엄마가 좀 편찮으신 면이 있으니까. 충북 영동에서 난 산불도 마을을 위협했습니다. 주택가에서 20m 떨어진 곳까지 산불의 흔적이 이어졌습니다. 주민 39명이 경로당으로 몸을 피했습니다. 산에 불 날까 봐 자꾸 산만 쳐다봐주는구만. 저서 불이 휙 날라서 저리 거 붙어가지고 막 이리던 내려오고. 다행히 이번 산불로 인명 피해는 없었지만 시민들은 산불의 공포 속에서 뜬 눈으로 밤을 지새야 했습니다. TV조선 김다로입니다.